হায় রে হায়। চাইয়া দেখো চাইবা, কিজাত গরম পড়ছে। ইতা গরম আর ভাল লাগে নি। বাড়িত যাইগি একটু সকাল, গিয়া ফেইনর বাতাস একটু খাইমু। সারাদিন করে হেরানি। কও চাইন বা, চাচির কথা কিতা কইতাম? চাচিয়ে তার বাড়ির উঠানেদি আইলেউ তারা আমারে একটা না একটা কাম ফাঁছইন। এবলা কারেন্টর কার্ড দিছইন আমার আতো ধরাইয়া। কইলা চাচারে পথো পাইমু। এবলা আইতে আইতে বাজারর কান্দাত উঠতো আইলাম। এবো তো চাচারে দেখি না। যাই চাইন সামনে আগুয়াইয়া মনে কয় পাইলিমু। ও বা চাচা। কিতা অইছে বেটা? ও বা, আমার কিতা খাইয়া কুনু কাম নাই নি? কেনে, তোর আবার কিতা অইছে? কিতা অইতো আবার? বাড়িত কারেন্ট নাই। ও চাচিয়ে টেকা 200 আর কার্ড দিছইন, অগুন ভরিয়া আনতায়। বাড়ির কারেন্টর কার্ড শেষ। ওরে মই বেটা, কার্ড তো আনিয়া দিতে পারমু, কিন্তু আমি তো কারেন্টর কার্ড ভরতে পারি না। আচ্ছা, আচ্ছা, যাও, তুমি গিয়া ভরিয়া আনো, আমি বাড়িত আছি, ভরিয়া দিমু। লেট করিও না, সকাল আইও। কইরাম ও বেটা বিকাশর দোকানদার, আমার বাড়িত কারেন্ট শেষ অইগেছে। ও আমারে এক কাম কর দে বা, ও 200টা টাকার কারেন্ট দে রে বা আমারে। 200 টাকার কারেন্ট দিতাম? আচ্ছা, দিরাম। ও বা মুরব্বি, কুন নম্বরো দিতাম? ও, কুনু নম্বরে দিস না বেটা, ইতা আমি পারতাম না। এক কাম কর, ও এখান কাগজো লেখিয়া দিলা রে বা। ও আচ্ছা, টুকনো লেখিয়া দিরাম। ও নম্বরগুন বাড়িত মিটারো নিয়া মারিও, কারেন্ট আইবো। ই কিতা বা, আমি তো মাল মারিচ্ছি। ও ঠিক আছে, সারা জীবন দেখলাম 20টা নম্বর দিল। ই বেটায় যত নম্বর দিছে, মনে কয় ই মাসো আমি ফ্রি চালাইমু, বোনাস দিছে। 200 টাকার বোনাস, 8-9 মাস ফ্রি চালাইতে পারমু। ঠিক আছে রে বেটা, ঠিক আছে। এক লাইন, দুই লাইন, তিন লাইন, চাইর লাইন, আট লাইন, নয় লাইন, 10 লাইন। তে তো বড় ভালা অইছে, 200 টাকার কারেন্টর কার্ড ভরছি। আচ্ছা। নম্বর অইলো 20টা। ইবার মনে কয় মানষর কপাল খুলছে, খালি ফ্রি দিলাইছে, মনে কয় নতুন বছরর লাগি। অতার লাগি দেখিয়ার আরো 10 লাইন ফ্রি দিলাইছে, আরো 10 মাস আমি ফ্রি চালাইতে পারমু। 11 লাইনে 220টা নম্বর। বাড়িত যাইগি একটু সকাল সকাল গিয়া ভরি দেই। ঠিক আছে। চাইয়া দেখো চাইন, চাচারে কুন বালা ফাটাইলাম বাজারো, অখনো দেখি চাচা আইলা না। বুঝা যার আমার আর কুনু কাম কাজ নাই। বাতিজা গেল কই? ও বেটা বাতিজা, লাভ করিলিছি তো বেটা এখান। কিতা লাভ করছো বা? ওই বেটা, আগে 200 টাকায় নম্বর দিত মাত্র 20টা, এখন তো দেখিয়ার বেটা আরো 200টা নম্বর দিলাইছে বলন। তে তো দেখিয়ার বেটা আরো 10 মাস আমি ফ্রি চালাইতে পারমু। ভুল করিয়া বেটা মনে কয় আমারে দিলাইছে 10 মাস আরো ফ্রি। দূর রে বা চাচা, তুমি তো দেখিয়ার অখনো আড়ুয়া রইলায়। নম্বর বেশি দিলাইলো করি, এর লাগি কিতা তুমারে টেকা বেশি দিলাইছে নি? নম্বর বেশি দিছে, অউ তুমার 200 টেকা 200 টেকাউ থাকবো। আও সকাল, দুইজনে অগুন হারাই। অত নম্বরে 200 টেকা দিল মাত্র। বাতিজা ইনো ঠকাঠকি করে। না, না, স্লিপ অখানো টেকা ভরিয়া, স্লিপ অখান আমার ঘরো রাখমু, তারটাই আর দিতাম নায়। যাই চাই আগুয়াইয়া। ও বা চাচা, আমি তো বা বাট্টি, ইনো লাগাল পাইতাম নায়। তুমি উঠো, আমি কইয়া কইয়া দিয়ার, হারাই দিবায়। আমি হারাইতাম, আমি পারমু নি ই কামো? আচ্ছা, উবা দেখি কিতা করা যায়। ক চাই রে বা, একটু সুন্দর করি নম্বর গুন। 62। 6285। বাদে ক চাই। 87। 875। ক। 09। 09। দিছি। 21। 21। বাদে কিতা? 52। 52। 01। 01। এখন আইবো কারেন্ট। হে ঠকাঠকি করছে নি দেখি চাই। না তো, কারেন্ট তো আইলো না। ও বেটা বাতিজা, নম্বর তো 20টা তুলিয়া ওকে দিলাম, এখনো দেখি বেটা কারেন্ট আইলো না। ও বা, তুমার ইতা আগর দিন রইছে না। অউ হবে তো মারলা এক লাইন, আবার রইলো 10 লাইন। অউ সারা মারিয়ারলে তো গিয়া তুমার কারেন্ট আইবো। ই কিতা কস বেটা? অউ সারা তুলতাম নি? অয়, অয়। দূর বেটা, আমার গারে গর্দনায় বেদনা করে, অতটা নম্বর আমি তুলমু কিলা? বেদনা করলে ওরে আমি কিতা করতাম? আমার কাম আছে রে বা, সকাল তুলো, আর নাইলে আমি যাইমুগি। আবার পয়লা থাকি তুলতাম নি? অয়, অয়, শুরু করো। 1 2। 1856। ক। 2 3 4। 2 3 4। 8 9 6 5 6 1। ই কিতা বা? চাচা দেখি বই গেলা। কুনতা বুঝলাম না। কইরাম ও বেটা বাতিজা, আর কেমন রইছে বা? কয় লাইন গেছে? চাইর লাইন গেছে বা। ও, অত সময় চাইর লাইন গেছে নি বেটা? অয়, অয়। আরো চাইর লাইন রইছে। সকাল মারি দেও, আর নাইলে আবার পয়লা থাকি মারা লাগবো। ই কিতা কস রে বেটা, আবার পয়লা থাকি মারা লাগবো? উবা মারি দেই, আমার আর শরীলে কাঁপের। ক রে বাবা, সকাল ক। তিনবার আত মারো। ও বেটা, কিতা কস ইতা? ওবা, তিনটা আট মারতায় কইছি তুমারে। তুই নু কস আমারে তিনবার আত মারতাম। সুন্দর করি দেখিয়া ক, আনালে বেড়া লাগি যিমু। মারো, তিনটা আট মারো। তিনটা আট মারছি, ক। বাদে মারো 11। 1157। 67। উফ। মারো 59। 5967। 93। 93। ও বেটা, ভাতিজা, আমি মনে কয় আর পারতাম না রে বা। আমার জানো ধরিলিছে। আমার জানো কিতা করের রে বেটা। গর্দনা উর্দনা একবারে চিক মারি নেরগি। কিতা অইছে বা চাচা? কিতা কইতাম বেটা, আমি মনে কয় বেটা আর পারতাম না। ও বা চাচা, আর একটা লাইন রইছে রে বা, অগুতা কষ্ট করি মারি দেও, তো শেষ অইযিবো। আর নাইলে আবার পয়লা থাকি মারা লাগবো। ই কিতা কস? মনে কয় রে বেটা, আমি আর অর্ধেক লেখতে পারমু, আর পারতাম না। উবা দেখি কিতা করি। ক রে বাবা। 55। এই লালটাত মারি দিছে, কাটি গেছে রে বাবা, কাটি গেছে। ই কিতা বা চাচা? ইয়া, ইয়া, ই কিতা কও বা চাচা? সারা দিনকুর কষ্ট তুমি এক টিপায় শেষ করিলায় নি বা। ইয়া, আমার চাচার কিতা অইলো বা? ইয়া, আমার চাচার কিতা অইলো বা? ও বেটা ভাতিজা, আমি আর আইজকে থাকি রে বা কারেন্ট চালাইতাম না রে বা। আমি আগর লাখান অলা হারিকেন আর লেম জ্বালাইয়া থাকমু রে বা। আমার আর কারেন্টর দরকার নাই। কারেন্ট জ্বালানির স্বাদ মিটি গেছে। অউ দোকানদারে নম্বর দিলাইছে রে বা, আরো কার নম্বর ভুল করি আমারে দিলাইছে বেশি রে বা। অগুরে তুকাইয়া গিয়া ধরিয়া বার করা লাগবো, অগুরে বার করা লাগবো। চাচারে ফাইল দে রে বা, ফাকা আন। ইয়া আল্লাহ, আমার চাচার কিতা অইলো বা? ফাকা আন রে বা। ইয়া আল্লাহ। উবাও। এই নাই নি বে কেউ ইবা ঘরো? থাকলে এখান ফাকা লইয়া আও। চাচা উবাও, আমি গিয়া ফাকা লইয়া আইয়ার। আর তুমারে কেগে কইছে বা ইতা কারেন্ট লাগাইতায়? লেফটন দিয়া চলছিলায়, হে তো বালা আছলায় আগে। তুমি পারতায় নায়, আমারে আগে কইতায় না নি? উবাও, আমি ফাকা লইয়া আই। ডাক্তরো নেওয়া লাগবো নি? না, ডাক্তর নেওয়া লাগতো না বেটা। উবাও, উবাও, আমি গিয়া ফাকা আনি। পাওর পাতার বেদনা, ডাইরেক্ট গিয়া মাথাত উঠি গেছে। জিম জিম করের। আর আমি কারেন্ট চালাইতাম নায়। ইতা কারেন্ট কে চালায় রে বা? আমি আর কারেন্ট চালাইতাম নায়। অত নম্বর দিছে, এক টুকরি নম্বর দিলাইছে, ইগুন কিল্লা তুলতাম আমি? আগে কত সুন্দরে নম্বর দিত, 10টা 20টা, সুন্দর করি ভরতে পারতাম। এখন যত নম্বর দিছে, ভাতিজা গেল কই? না, আমারে থুইয়া ভাতিজা ভাগিয়া গেল গিয়া। লালটাত কাটি লিলাম তো, এখন এক কাম করতে অইবো, অউ দোকানদাররে ধরতে অইবো। দোকানদারর একদিন কি আমার একদিন, আইজ ছাত্তি ভাঙ্গি লিতাম তার পিঠিত গিয়া। কই গেল দোকানদার? দেখো চাই, বাজার হাটো যে চলতায়, ফেকে ভরা। দেখো চাই, ইস, জুতার তলে ফেক লাগি গেছে, একটু ফাল মারি যাইগি। হে, হে, ই কিতা করলায় মিয়া, উঠো তাই। ইবা বালা রাস্তা থইয়া ই খারাপ রাস্তা বাইয়া ফাল মারলায় কেনে বা? মানষে কইন না নি, উড়াতাড়ার মাঝে যে বেড়া লাগে। লুঙ্গি পিন্দিয়া আইছি বা, লুঙ্গিত ফেস খাইয়া পড়ি গেছি বা আমি। মনো কিচ্ছু আনিও না। দোকানদার এগু গেল কই, অত দেখিয়ার হে আছে। এই বেটা, তুই আমারে ইতা কিতা নম্বর দিছত? বাড়িত নিয়া মিটারো বেটা টিপাইতে টিপাইতে হারছলাম আমি মরিয়া। কারেন্ট তো আয় না। অত নম্বর দিছত বেটা 200 টেকায়। তুই লগা লগ আমার বাড়িত আয়। ই কিতা কও বা, আমি আবার কেনে তুমার বাড়িত যাইতাম? এই বেটা, তুই আমার বাড়িত যাইতে না, কে যাইতো? তুই আমার 200 টেকা ঘুরাইয়া দে। আনালে তুই আমার বাড়িত আয়, আইয়া তোর নম্বর অগুন কতটা দিছত, অগুন তুলিয়া আমারে কারেন্ট দিয়া দে। আচ্ছা, তুমি বাড়িত যাও, আমি আইরাম। না, না, আমি যাইতাম না, তুই আমার বাড়িত আয়। আচ্ছা, যাও, তুমি আটো, আইরাম। আমি কিতা তুমার বাড়ি চিনি না নি? আমি দোকানখান আটাইয়া আই, যাও, তুমি আটো। আচ্ছা, সকাল আয়, কারেন্ট বেচা তোরে হিকাইলিতাম আই। 200 টেকার কারেন্ট বেচিয়া মাইর খাওয়ার দরকার না। বিষয়টা বুঝলাম না। হে আমারে কইলো, "তুমি যাও, আমি আইরাম।" এখন দেখি দোকান উকান লাগাই হে কই গেল? কই গেল হে? গেল কই? দেখি চাই, ও বা দৌড়িয়া গিয়া পাইনি। এই গেল কই রে? এই গেল কই বে?